అందరికీ నమస్కారం మీడియా మిత్రులందరికీ కూడా నా పేరు భూపతిరాజు రవీంద్రరాజు ఆంధ్రప్రదేశ్ రాష్ట్ర గ్రామ రవీంద్ర అధికారుల సంఘం రాష్ట్ర అధ్యక్షుడిగా ఏకగ్రీవంగా రెండోసారి ఈ రోజు నన్ను ఎన్నుకోవడం జరిగింది గతంలోనే 2021 లో జరిగిన అప్పటి రాష్ట్ర పరిణామాల మధ్యలో నన్ను ఇదే ఫిలింగ్ ఛాంబర్ లో అప్పుడు ఉన్న 13 జిల్లాల్లో ఉన్న అధ్యక్ష కార్యదర్శి రాష్ట్ర కార్యవర్గ సభ్యులు ఆ రోజు ఎన్నుకోవడం నన్ను अद्यक्ष का प्रधान कार्यदर्शि अप्पलनायडु इनको जी अलागे आ रोज नीचे यह रोज वरकू स्थितिवंतन मेरे को पनचे राष्ट्र में ग्राम रेवेन्यू अधिकार प्रमोशन विषय में एप्डनो इबंध पड़ता वार्कोनी राष्ट्र में उ ग्राम रेवेन्यू अधिकार सीनियर सहायक पदोन्न जीवो तीसरा गौरव मुख्यमंत्री गार की कृतज्ञता 154 जीवो तीसराव जी दागने रूल्स अमेंडमेंट अंत भविष्य में को मंदी ग्राम रेवेन्यू अधिकार भविष्य में प्रमोशन अड्डकने उदेश जीए रूल्स अमेंडमेंट 64 जीवो साधन जरिए तरवा राष्ट्र में उ ग्राम रेवेन्यू अधिकार एवरना चलते वार कुट सभ्युक दुर्मार्ग में 15,000 रूपये इतनी दा तो इबंध पड़ता है ग्रेड टू उद्योग मुख्यमंत्री दृष्टि अधिकार दृष्टि तस्कते यह राष्ट्र में उ मुख्यमंत्री गार गौरव मंत्रिवर्यलू 658 जीवो इच्छी राष्ट्र में उ ग्राम रेवेन्यू अधिकार चलते गर्व वारी डायरेक्ट जूनियर असिस्टेंट पोस्ट इव जी अलगे पश्चिम गोदावरी जिले में ईस्ट गोदावरी इतर जिले में चला मंदिर जरिए दी गौरव मुख्यमंत्री कृतज्ञता अलगे राष्ट्र में उ ग्रेड टू वीआर अंदर की प्रोफेशनल डिक्लेरेशन इबंध जरूरी गत चला सारे प्रभुत्म दृष्टि जरिए तेजकते वारे सर्वे ट्रैनी एग्जाम निर्वि 2200 मंद की ग्रेड टू वीआर मित्र की प्रोफेशनल डिक्लेर चयन जरिए अलगे वारू भविष्य में ग्रेड टू नीचे ग्रेड वन का प्रमोशन चालन कल की जीवो 160 जीवो तीसराव जी इलाक अनेक जीवो अलगे जॉब चैट विषय में गत 54 विधुल तो एंत इबरना यह राष्ट्र में उ ग्राम रेवेन्यू अधिकार पनी इबंध पड़ी अधिकार दृष्टि तस्कते 31 जीवो प्रकार 14 विधुल तो राष्ट्र में 13 विधुल तो जीवो इव जी अला राष्ट्र में उ प्रति समस्या मीद मावंत कृषि राष्ट्र में उ अन्नी वीआरओ अंदर वीआरओ को कष्ट पनचे उदेश मेक निर्णय प्रकार अंदर सहकार गत 13 जिलों परपाल सौलभ्य 26 जिले मैं गत राष्ट्र कमटी में विजयवाड़ी निर्णय प्रकार राष्ट्र में उ अन्नी जिलों मंडल स्थाई डिवीजन स्थाई जिला स्थाई राष्ट्र स्थाई जिलास्थाई जरूकनी राष्ट्र स्थाई में बलम आंध्र प्रदेश ग्राम रेवेन्यू संघ मेमुज प्रमाण स्वीकार जरिए माधोपर 33 मंद कार्यवर्ग मैं सभ्युक जरिए अलगे 26 जिले 52 मंदिर कार्यवर्ग सभ्यु टोटल 85 मंदी राष्ट्र में ग्राम रेवेन्यू अधिकार संघ अति पद संघ अलगे अति पद जो कार्यवर्ग उ मे अंदर इकड इनके प्रति कष्ट पनचे भविष्य में वीआरओ समस्या परकर इंका मुझे भविष्य में मरी कृषि सभाजेस्ट गौरव मुख्यमंत्री गारु इप्पटिवरकु इच्चिन जीवोल विषयंलो आयनकि प्रत्येक धन्यवादालु तेलियजेस्तो अलागे प्रस्तुतं वन टाइम सेटिल्मेंट विषयंलो माकु एंदुकंटे गतंलो रेशियो 40% इव्वडं जरिगिंदि इप्पुडु आल्रेडी फैल पेट्टडं जरिगिंदि 70% इव्वमनि अलागे वन टाइम सेटिल्मेंट किंद ఒక 70% ఉన్న పోస్టుల్లో ఎందుకంటే జూనియర్ అసిస్టెంట్లు ఎవరైనా సీనియర్ స్టే ఎల్తానికి అర్హులుగా లేరు కాబట్టి వన్ టైం సెటిల్మెంట్ గా ఇవ్వాలని చెప్పి గౌరవ ముఖ్యమంత్రి గారిని కోరుతున్నాం మంత్రివర్యుల్ని కూడా ఆ ఫైల్ కూడా ప్రభుత్వం దగ్గర ఉంది పరిశీలించి మాకు న్యాయం చేయాలని కోరుతున్నాం అలాగే ఇతర సమస్యలు ఫస్ట్ గ్రేట్ టు వీఆర్ మిత్రులు పాపం 1500 మంది ఎప్పుడు పెడతారో సర్వే ఎగ్జామ్ అని చెప్పి సప్లిమెంటరీ ఎగ్జామ్ ఫెయిల్ అయ్యి 15,000 రూపాయలతో వాళ్ళు ఇబ్బంది పడుతున్నారు ఆ విషయం కూడా అధికారుల దృష్టి తీసుకెళ్ళాం ఈ నెలలోనే ఎగ్జామ్ పెట్టడం దానికి మావంతు కృషి చేస్తా అధికారులతో ఇప్పటికే మాట్లాడడం జరిగింది ఈ నెలలోనే వాళ్ళకి కూడా ఎగ్జామ్ పెట్టి భవిష్యత్తులో అందరికీ కూడా స్కేల్ ఇప్పించడానికి మావంతు రాష్ట్ర గ్రామంలో పనిచేస్తామని చెప్పి తెలియజేస్తున్నాం అలాగే రాష్ట్రంలో ఉన్న అన్ని సమస్యలపై నిరంతరం పోరాడి ఈ రాష్ట్రంలో ఏకైక గ్రామాల ఉండాల్సిన అవసరం ఉందంటే అది ఏపీవీఆర్ సంఘం మాత్రమే కొంతమంది లెటరాడ్ సంఘాలు పెట్టుకుని అధ్యక్ష కార్యదర్శులు నా దగ్గర ఉన్నారని చెప్పి చాలా మంది జేఏసీ మిత్రులు తిరుగుతూ ఉంటారు వాళ్ళ దగ్గర ఎవరు రెవెన్యూ సంఘాలు వీఆర్ఓ సంఘాలు లేవు కేవలం వాళ్ళు ఏంటంటే లెటరాడ్ సంఘాలు ఒక ఇద్దరు పెట్టుకుని ప్రెసిడెంట్ సెక్రటరీని పెట్టుకుని దుర్మార్గంగా అధికారుల దగ్గర అధికారులు తప్పుదారి పట్టిస్తున్నారు అలాగే కొంతమంది మిత్రులు అంటే మాతోడే ఉన్నారు అందరూ కూడా గ్రేట్ టు గాని డైరెక్టర్ అందరూ కూడా అందరూ కలిపి కార్యవర్గం చేసుకున్నాం మండలాల అందరూ కలిసి ఎన్నికలు జరిగినాయి ఇలా ఎన్నికలు ఎక్కడైనా జరిగిన మీడియా మిత్రులు కూడా ఒకసారి ఆలోచించాలి ఏ రాష్ట్రంలో కూడా ఈ టైప్ ప్రజాస్వామ్య పద్ధతిలో మండల స్థాయిలో ఎన్నికలు జరుపుకునే డివిజన్ జిల్లా స్థాయిలో రాష్ట్ర స్థాయిలో ఎన్నికలు ప్రజాస్వామ్య పద్ధతికి ఎన్నికైన సంఘాన్ని మాత్రమే ప్రభుత్వం గుర్తించాలి భవిష్యత్తులో కూడా మాకు ప్రభుత్వం గౌరవంగా
रामरवंजा रेकग्नज संघ का गुर्तिस्टा की मैं अड़ता वो चस्तारे नमक उजेस्तु सभामुख में थैंक यू चुप्को अंदर की मीडिया मित्री थैंक यू अलगे राष्ट्र अंत इपड़ू चरत्र टाइप अंत चाला पेद्दलु दशरथ रेड्डी गारु नेनु एदो गोप्प चेप्पट्लेदु पेद्द पेद्द नायकुलंदरू कूडा पनि चेशारु चाला जीवोलु तेच्चारु कृषि चेशारु वारि अडुगुजाडुल मेमु नडुस्तुन्नाम कानी एंटंटे प्रजास्वाम्यबद्धंगा ई टाइप एन्निकलु जरपालनि ओक सिस्टम तीसुकोच्ची अंता बागा चेसि ई राष्ट्रंलो उन्न ई रोजु माकु पदवि कावालि माकु पदवि कावालि अनि चेप्पि जिल्लाल नुंचि कूडा ఇది పదవ కోసం పోటీసి సంఘం కోసం పని చేస్తారు చాలా మిత్రులు వచ్చారు మీరు చూసారు ఒకసారి ఇక్కడ ఎంతమంది అవతరయ్యారో కేవలం ప్రెసిడెంట్ సెక్రటరీకే ఓటు ఉంటుంది కానీ ఇంతమంది మిత్రులు వచ్చి మీ రాష్ట్రంలో పని చేస్తామని చెప్పి చాలా పోటీతత్వం కూడా మా రాష్ట్ర గ్రామీణ సంఘం ఏర్పడిందంటే ఒకసారి ఎంత బలంగా ఉందో కూడా మీడియా మిత్రులు ఆలోచించాలి ఈ రాష్ట్రంలో ఏ ఇతర సంఘానికి కూడా ఏ విఆర్ఓ సోషల్ ఏ సంఘం లేదు లెటర్ అంటే పెట్టుకుని కేవలం అధికారుల దగ్గర లెటర్ అంటే డిస్టర్బెన్స్ చేస్తారు ఏంటంటే మేము ఓటిస్తే వాళ్ళు ఓటిస్తారు మేము రాష్ట్రవేత్త నిర్ణయాలు తీసుకుని ఇస్తాం వాలెంట్ సొంత నిర్ణయంలో లెటర్ పెట్టుకుని కలర్ ప్రింట్ తీసుకుని వెళ్ళిపోయి రాష్ట్ర అధ్యక్షుడు సెక్రటరీ అని చెప్పుకుంటున్నారు కొంతమంది సిగ్గుసారులాగా తీసేసిన మిత్రులు కూడా అలా చెప్పుకుంటారు ఇప్పటికీ కూడా అటువంటి వారు ఈ సంఘానికి ఇచ్చేసేది ఒకసారి ఆలోచించి చెప్పుతుందిగా ఎవరు పనిచేస్తారో మీడియా మిత్రులు కూడా ఒకసారి పరిశీలించి ప్రభుత్వం దృష్టి కూడా మేము ఆల్రెడీ తీసుకెళ్ళడం జరిగింది ఈ విషయం ఇవాళ ఎన్నికలు జరుగుతున్నాయి ప్రధాన సంబంధంలో జీఏడీలో కూడా చెప్పి ప్రొసీడింగ్స్ ప్రకారం అధికారులు ఒక పద్ధతి సిస్టమ్ అవుట్ రైట్గా ఎలా గవర్నమెంట్కి ఏ రకంగా ఇవ్వాలి ఎలా జరుపుకుంటే ఎన్నికలు ఉంటాయని చెప్పి ఆ రకంగా జరుపుకోవడం జరిగిందని చెప్పి తెలియజేస్తూ మా మిత్రులు పైన ఆంధ్రప్రదేశ్